Aqda Miqyaer-or, nawq-eu tsawrmyanr jaceuq ma. Aqda Miqyaer-or, ngaq ha yawdaef daef-eu heu-aq, nawq-eu dawq-anr bae dawqpae taq-awr nae yadaef-eu jeq pyeuf-eu mae. Teulof durni ngaq ha gar jawr-eu yaerbof jawryaq deuq maqaer, zaqdeuq maqaer, ngaq ha-euq dawqpae-aq jawr sawr maqngeur, ngaq ha-euq dawqpae-aq yawqha yawqha maqngeur. Aerlawkhawf nawq-eu dawq-anr bae siqnya-awr, nawq-eu dawq-anr bae dawqpae taq-awr nae, ngaq ha-euq dawqpae duqpur pyeuf-awr ngaq ha daefzir lafkhoer sheuqghae-eu aqyuif ghaq saqlaq parbi pyeufnaeq laf lawq siq. Teulof durni ngaq ha gar jawr-eu yaerbof jawryaq deuq maqaer, Aqda Miqyaer-or, zaqdeuq maqaer, nawq-eu yaerbof yaerdawq-anr bae yawmuiq-aer siqnya-awr nae maeqhu paw daef davle ngae tiqjawr, nawq-eu yaerbof yaerdawq-anr bae nae zifdan ni tsovtaeq taq-awr nae, nawq-eu garma yawmuiq-aer can davle nyani, Aqda Miqyaer-or, nawr sheuqghae naeqlaf laer dawqtawvluf Sanqpaq Yeqsur Kali tsawrmyanr ghoe nae guiqlanq shar-eu ma. Ghawqshaq gaqnya deuq Miqyaer nawq-eu tsawrmyanr jaceuq ma. Aqda Miqyaer-or, yaerdawq khawqnymr jawr-eu saqlaq saqlaq ma deuq Miqyaer-or, nawq-eu gar yamr ngae tiqjawr, li ganr nya-eu, nawq-eu garma yacan ngae tiqjawr, li ganr nya-eu ngamaf-anr hawpir naeqlaf-eu khoertav khawf nyiq guiqlanq huiq ma. Miqyaer-or, aqyawf ha khoertav khawf nyiq, Miqyaer-or, nawq-anr nae oe-eu yasiq tsawrganr nawr binaeq lawq siq. Khoertav maqngeur, Miqyaer-or, nawq-eu garma yacan ngae tiqjawr jawrmuiq jawrsar dov nya lafkhoer nawr janrnya nyi nawr sheuqghae laf siq laer sar dawqtawvluf Sanqpaq Yeqsur tsawrmyanr ghoe guiqlanq shar ma. Aqmeq. ngaq ha bae bifnaeq laf luf. Aqda Miqyaer-or hae, nawq bae shar maqsiq ngaq ha ghawqmya pov nawr ngaq ha bae naeq-aer dzawr lawr khawf ni, nawr ngaq ha bae dawq ngaeqcawq mawf lawr khawf ni, Aqda Miqyaer-or, ngaq ha yawqha daefmawf-eu lof-aer heulof-aer daef-ir nya mya. Iqbax pyaeqnaeq laf siq. Aqda Miqyaer-or hae, gar ngaq ha nae yashar-awr jaceuq dawqcar-eu bymr navluf, nawq maeqshi lawr nae yawshawr jeq bipyeuf naeq laf siq. Hawr nae nuisar of-eu jeq maqaer nawr byawni par saedav lef naeq laf siq. Aqgar nae nar ngaq ha guiqlanq dawqmaeq gar narhaq davlef-eu maqaer, ardeuv artiv yamr davlef-eu, yashar davlef-eu danqbae-awr nae ghanrcae arsaq saq-eu keuvni nawr jawr nae sheuqghae naeq laf laer Sanqpaq Yeqsur Kali shirmaer ghoe nae guiqlanq shar-eu ma. Nymr nar ardeuv artiv-anr bae nae le ur ma arlawq. Jeq, tanrcam gar bae bae ter le ur ma. Tanrcam nymr cif, yaerbof noeqtaq nae guilar-euq nar, ห้อง C de arlawq. ห้อง C aernar, tanrcam jir ghaq nar, Paqya nar lawq, Paqtawir hawr nae Suqsaqwan arlawq. Aernar, aqgar Paqya heu jir ghaq-eu taf nar, เพลงพิเศษ ห้อง D arlawq, laeqhmq taq de arlawq. Aqnymr nar heugar tanrcam lar-eu ห้อง C bae nae aryamq bifnaeq ma, aqyawfmaf-anr bae lafkhawf taev naeq kar-eu arlawq. สวัสดีครับ วันนี้ผมห้อง C จะมาท่องข้อผีหนึ่งข้อครับ สดุดีบทที่ 136 ข้อ 2 จงขอบพระคุณพระองค์ผู้ทรงอยู่เหนือฟ้าทั้งหลาย เพราะความรักมั่นคงของพระองค์ดำรงเป็นนิจ สดุดีบทที่ 136 ข้อ 2 สดุดีบทที่ 136 ข้อ 2 จงขอบพระคุณพระองค์ผู้ทรงอยู่เหนือฟ้าทั้งหลาย เพราะความรักมั่นคงของพระองค์ดำรงเป็นนิจ สดุดีบทที่ 136 ข้อ 2 Nymr nar sarkir kamq gar bae le ur ma arlawq. Nyiq ghaq arlawq, nyiq ghaq jawr-eu nga arlawq. Danqbae ghaq nar, aqnyir Paqtawir bae nae, aqyawf sarkir kamq lar gar bae nae aryamq bifnaeq ma de arlawq. Aqyawf-anr bae nae lafkhawf taev naeq kar-eu arlawq. สวัสดีครับ ผมชื่อเด็กชายปัทวิทย์ วันนี้ผมก็จะมาเป็นพยานเรื่องที่แม่ผมได้ไปโรงพยาบาล ตอนที่ผมกำลังเล่นกับเพื่อน มีพี่คนหนึ่งมาบอกผมว่าแม่ผมอยู่ที่โรงพยาบาล ขาบวม แล้วพอผ่านไปสัก 2-3 วัน ผมก็โทรไปหาแม่ แล้วผมก็ขอดูขาแม่ แล้วมันก็บวม แล้วแม่ผมก็ได้ไปตามที่หมอนัดอีก แล้วพอผ่านไปอีกสัก 2-3 วัน ผมก็ขอดูขาแม่อีก แต่แม่ผมเอาแต่หมอ ใช้ผ้าคลุมไว้ แล้วผมก็อยากขอบคุณพระเจ้าที่ไม่ให้แม่ผมเป็นอะไรมากกว่านี้ ผมก็อยากหนุนใจทุกคนว่า ถ้าพ่อแม่คุณเป็นอะไรให้อธิษฐานกับพระเจ้า ขอบคุณครับ Yawr narhaq muiq mir-a lawq. Aqnymr nar, sarkir kamq lar-eu nyiq ghaq tiq ghaq bae aryamq bifnaeq ma lawq. Aqnyir Suqsaqwan bae lafkhawf tiqpov taev naeq kar-eu lawq. สวัสดีค่ะ วันนี้ผมจะมาเป็นพยานเรื่อง ตอนหนูได้ ได้ไปโรงเรียนใหม่ค่ะ หนูได้รู้ว่า หนูต้องไปโรงเรียนใหม่ หนูคิดว่าโรงเรียนใหม่มันไม่ดีค่ะ หนูคิดว่าโรงเรียนใหม่มันไม่ดีค่ะ พอหนูไปเรียน พอหนูไปเรียน ครูก็ดี เพื่อนก็ดี หนูชอบ หนูก็อยากขอบคุณพระเจ้าค่ะ ที่พระเจ้านำให้หนูไปอยู่ที่โรงเรียนใหม่ ขอบคุณค่ะ Aqnymr nar dawqshar damq lar-eu gar bae nae aryamq bifnaeq ma lawq, gar hawr di-aer lawq. Yawmaf-anr bae lafkawv tiqpov par taev naeq ma siq-aer lawq. สวัสดีครับ วันนี้พวกผมห้องเด็กชายจะมาถวายเพลง ชื่อเพลงชื่อว่า ไหลลงมาครับ ด้วยใจที่แตกสลาย ผู้คนมากมายหลงทางไปจากฟ้า แผ่นดินแห้งแล้ง Lafkawr, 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 lafkawr. Aqsur-aq siqnya nymr heugar nae nar aqjeq janr tawf-a laer. Guiqlanq dawqmaeq-eu aqsur-aq maeqlar jeq. Aqsur-aq maeqlar jeq laer. Maqngeur paq-aer. Ngeur mae-aq. Arlawq nymr heugar Miqyaer-euq yaerbof yaerdawq ghoe-awr nae saqlar jar bidzaq lar-eu heugar saqlaeq zaqyo lar baenae aryamq bifnaeq ma. Lafkhawf taev naeq kar-eu. Yawqha navluf-aer dawqshawq puq ma de. สวัสดีครับ สวัสดีทุกคนนะครับ Arlawq. Iqnan nar arlawq guiqlanq dawqmaeq lar-eu maqngeur arlawq. Aerkhawf laqkhaq caer-eu garkawv pyeuf mae arlawq. คืนนี้ก็เราก็ไม่ได้มาแบ่งปันหรือเทศนาอะไรเนาะ แต่ว่าก็อยากมาขอบคุณพระเจ้า แล้วก็เป็นคำพยานเนาะ Sarkir kamq lar-eu jeq pyeuf ma de arlawq. Nymrcif nar khawf nyiq dawq taef ngaeqkeuq ngaeqkeuq ir ma de arlawq. คืนนี้เราก็จะพูดรวมๆกันไปเนาะ ไทยอาข่าบ้างเนาะ พูดรวมๆกันไป เพราะว่ามีคนอาข่าด้วยที่ไม่รู้จักภาษาไทยเนาะ โอเค Nar tov-aer naeq ma arlawq. Aqdui ha aqsur-aq zawqjir jav-iq ใครมีครอบครัวบ้าง ครอบครัวที่ไม่ใช่เป็นของ ครอบครัวที่หมายความว่าไม่ใช่แต่งงานแล้วเป็นครอบครัวของตัวเองแบบนั้นนะ ก็คือครอบครัวพ่อแม่พี่น้องอะไรอย่างเงี้ยแหละ ใครมีครอบครัวบ้าง Aqsur-aq zawqjir jav-iq เราปฏิเสธ เราทุกคนมีครอบครัว เดี๋ยวคนที่ไม่ยกมือนี่คือไม่มีครอบครัว ครอบครัวเหรอ ไม่มีพ่อไม่มีแม่เหรอ Aqlaf maqbar dir-aer tsawrhaq nar aqda aqma maqjawr laq arlawq. Yawqjir maqjav laq, ardov aqnyir maqjawr laq arlawq. Ok. Nymrcif nar คำพยาน arlawq, sarkir kamq lar arlawq. Garkawv uqdzan taq-iq paw nae maqteu gui ma taq-iq paw, taq-iq paw aqjeq laer-a. อ้าว ดังๆหน่อยผู้ชาย Aqkaq paw, aqkaq paw garkawv uqdzan. Arlawq, aqsur-aq, yawqha-euq zawqjir lafkhoer bae, jirbaq dawr-eu, tsawrhaq dzawr-eu, kharngeur-eu jeq dzaq-eu dawr-eu, tiq ghaq tiq paw dzawr-eu, tiq ghaq tiq coer dzawr-eu, arlawq, aqsur-aq tov ler ghae-eu yawqjir jav-iq, aqlaf baqdir ser. ใครมีครอบครัวที่แบบครอบครัวแตกแยก ครอบครัวกินเหล้ากินยา ครอบครัวต่างคนต่างอยู่คนละที่ ใครมีครอบครัวแบบนี้บ้าง ยกมือขึ้นหน่อย ขอดูหน่อย arlawq, ไม่ต้องกลัว arlawq, taqguv de, arlawq, taqguv. Miqyaer yawmuiq jeq bidov lar mae, arlawq, พระเจ้าจะให้เห็นสิ่งดีเนาะ ไม่ต้องกลัวเนาะ โอเค ก็เราทุกคนเนาะ คนที่อยู่ในสถานการณ์แบบนี้ เชื่อว่าทุกคนอยากให้ครอบครัวของตัวเองดีขึ้น อยากช่วยครอบครัว arlawq, jan ma. Aqdui ha-euq zawqjir lafkhoer tov ler ghae-eu lafkhoer jawrluf nar, aqsur-aq khawf yawqha-euq yawqjir bae cawba mawf mae, arlawq, yawmuiq jeq bidov larni, bimuiq dzaeq larni gharduq aqsur-aq khawf janr mawf mae, arlawq. Aerkhawf, arlawq, aerkhawf aqdui ha-euq zawqjir-anr bae maqcawba ir minav-aer, arlawq, Miqyaer aqdui ha-euq daefzir-anr bae baqter cawba naeq mawf nga, arlawq. พระเจ้า เรารู้เนาะ พี่รู้ว่าเราทุกคนถ้าหากว่าอยู่ในครอบครัวที่ต่างคนต่างแตกแยก กินเหล้ากินยา ถ้าเป็นเรา เราก็อยากช่วยครอบครัวเนาะ พี่เชื่อว่าเราทุกคนนั้นอยากให้ครอบครัวนั้นดีขึ้น เราก็พยายามเนาะ แต่ว่ารู้หรือไม่ว่า เราอยากให้ครอบครัวดีขึ้น แต่ว่าพระเจ้าอยากช่วยเราก่อน อยากรักษาเราก่อน อยากให้เราดีขึ้นก่อนเนาะ แล้วก็มันจะเกิดอัศจรรย์ได้เนาะ ขอโทษทีเนาะ โอเค ข้อพระคัมภีร์ที่พี่นำมาเนาะ Jarlif ardeuv ngaq nae yurdov lef-euq heu nar, aqdui ha yawqpov navluf khar guiluf-eu Jarlif ardeuv pyeuf mae. Nar ngar khawf khoerngae baqdanae, tav laer yaerbof jawrlar nae ngar za-euq Jarlif ardeuv nyaeftaeq taq-eu nymr keuvni Jarlif ardeuv pyeuf ma, arlawq. เป็นข้อพระคัมภีร์ที่พวกเราท่องกันอยู่แล้ว ตั้งแต่พี่มาเรียนพระคัมภีร์ พี่ได้ยินข้อพระคัมภีร์คำนี้ปุ๊บ เป็นข้อพระคัมภีร์ที่พี่จับมาจนถึงวันนี้เนาะ เป็นข้อพระคัมภีร์ที่มีพลังแล้วก็มีความหวังเนาะ Yawdui-aer ghaq bifnaeq-eu Jarlif ardeuv pyeuf-awr nae, arlawq, aqdui ha nyaefzif-eu Jarlif ardeuv pyeuf mae, Jarlif ardeuv teudeuv lafkhoer, arlawq. Ok. ข้ออะไรเอ่ย Aqgeujeq garkawv nga, aqgeujeq Jarlif ardeuv nga. งั้นขอภาษาไทยหน่อยสิ 2 โครินธ์บทที่ 5 ข้อที่ 17 หนึ่ง สอง สาม ภาษาไทย อ๋อ โอเค ไม่รู้ใช่ไหม ไม่รู้ภาษาไทยไม่เป็นไร Aqkaq geuf ma haeq, aqkaq, aqkaq, aqkaq. Tiq nyiq smr. Aqmeq. ข้อคัมภีร์ข้อนี้นะ ข้อพระคัมภีร์ข้อนี้บอกว่า ใครที่อยู่ในพระคริสต์เนาะ เขาจะเป็นคนใหม่ จะเป็น tsawrhaq yawshuif เนาะ จะเป็นคนใหม่เนาะ Nar, Jarlif ardeuv teudeuv lafkhoer bae aerlawq, tsawrhaq tiq ghaq Kali-euq lafkhoer jawr nar, aqyawf tsawrhaq yawshuif pyeuflar-eu mae laer aer-eu khoer, tsawrhaq tiq ghaq Kali-euq lafkhoer jawr nar laer aer-a de aerlawq. Tsawrhaq tiq ghaq yawbaf lafbuiq meuq-anr jawr nar laer aer nae aer maqnga. Tsawrhaq tiq ghaq yawbaf โรงแรม yawdzar dzar laer lafkhoer jawr-eu tsawrhaq laer aer keuv maqnga. Tsawrhaq tiq ghaq yawbaf gar yawmuiq muiq-aer mr-eu tsawrhaq laer aer keuv taq maqnga. Aerkhawf tsawrhaq tiq ghaq Kali-euq lafkhoer jawr nar, aqyawf tsawrhaq yawshuif pyeuflar-eu mae laer-a. Kali-euq lafkhoer jawr nar, Kali-euq lafkhoer jawr nar, Kali-euq lafkhoer jawr-eu aer khoer aqjox yajawr nga aernar, aqdui ha janrluf mae, aqdui ha mrluf ma aerlawq. Guiqlanq shar, yaerbof gui, tsar-eu jaceuq aerlawq. Aqdui ha tsawrhaq yawshuif pyeuflar-eu mae aerlawq. Saflar nae aerlawq, lafnyir paw khawf taf-a mae de aerlawq. Lafnyir paw khawf kheuq-a. Aerkhawf dawqtawvluf maqngeur jir khawf, lafkhoer pawnae aerlawq muiqdov laf-a aerlawq. Ok, arcuiv khof-ir ma. Sharnoeq ngae, aqbar teubar mawrlar nar, lmrboq ni ghae ngar laq? พอเห็นภาพแบบนี้แล้วรู้สึกว่าแบบมันอบอุ่นไหม อบอุ่นใช่ไหม อบอุ่นใช่ไหม แต่รู้ไหมก่อนที่จะมาถึงจุดนี้ได้เนี่ย ต้องผ่านอะไรมาบ้าง Aerlawq, siqnya ma laq? Tuvlof-aer ghae-eu aqbar dovlarni gharduq, aqjeq arjeq yatanq puq-awr nae, aqjeq arjeq aerlawq janrlaf nga aerlawq, ต้องผ่านอะไรมาบ้าง Ngar teugar yaerdawq khawqnymr jawr-eu yaef khof tiqkawv-anr ler ma aerlawq. Gar mr-eu oeq khof, yaerbof jawr-eu oeq khof aerlawq. พี่อยู่ที่นี่มา 8 ปีแล้วเนาะ พี่เรียนเป็นนักศึกษาพระคัมภีร์ 4 ปี แล้วเป็นทำงานอยู่ 4 ปีเนาะ เพราะฉะนั้นกว่าจะมาถึงจุดนี้ได้ ต้องผ่านอะไรต่ออะไรมามาก แล้วพี่ก็สรุปมาคร่าวๆ เนาะ Arcuiv arcuiv yawluiv luiv-aer aqdui ha ghaq yurgeuf gharduq aerlawq, yurdov lef aerlawq. Ok, แนะนำตัวก่อน Teunar ardov aqma aerlawq, เป็นแม่เนาะ แม่เนาะ ardov aqma pyeuf aerlawq, ardov aqda maqjawr de aerlawq, zaqzaq ngae nae uqma, aqma-euq uqma jawr ngae nae shir naeqlaf aerlawq, ardov aqda lawr nar, ardov aqda maqpyawq nmr maqmawr haw-aq aerlawq. Nyiq ghaq tiq ghaq nar, พี่ชาย ลูกคนแรก aerlawq, maqma di nar, ardanq bae ghaq tiq ghaq jawr-a. Aqbur aerkhawf shir-aq, ngaqma aer-eu yaqzaq ngae nae shir-aq jeq aerlawq. จริงๆ มีลูกคนหนึ่งที่เป็นพี่สาวของคนนี้เนาะ แต่แม่บอกว่าตายไปแล้วเนาะ ตายตอนเด็กเนาะ อันนั้นก็เราก็ไม่พูดถึง โอเค คนที่สอง คนที่สองก็เป็นพี่สาวเนาะ พี่สาวสุดสวยเนาะ Nyiq ghaq tiq ghaq aerlawq, teunar aryuif aerlawq, ardov aryuif. Nar smr ghaq tiq ghaq nae หล่อที่สุดในครอบครัวนะ คนนี้นะ Yawqjir lafkhoer nae tsaqler dzaeqdzaeq mae de teughaq nar lawr aerlawq. Smr ghaq tiq ghaq nar ardov-e aerlawq. Tiq ghaq maqpar beq-a teughaq mae lawr aerlawq. Ok, maqpar, ok, ไม่ขี้โม้ละ ไปดีกว่า Ok, อันนี้คือคนสุดท้องเนาะ Aqnyir saq ghaq aerlawq, เป็นน้องสาวสุดท้องเลย กว่าที่จะมีภาพนี้ aerlawq, aqbar teubar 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 maqjav lar-eu khoer arnavni shaq maqsiq de aerlawq. กว่าจะมีภาพนี้ลำบากมากเลยเนาะ กว่าที่จะออกมาหวานแหววแอ๊บแบ๊วขนาดนี้ได้ ต้องผ่านอะไรกับอะไรมา ยิ่งเป็นผู้ชายนะ ไม่มี ไปกอดแบบนี้ ไม่กล้านะ คนสมัยก่อนเนี่ย แบบสมัยพี่อายเนาะ Yawqha aqma aqda bae byaercuf ir nae, yawqha aryuif yawqha ardov bae byaercuf ir nae aqbar tawq-eu khoer maqjav saqdawr-a aerlawq. Gaq mir-a de laer aerkhawf maqaer nae peuq gar yawqha aqma bae aerlawq. ยังไม่กล้าบอกแม่ตัวเองว่ารักเลยเนาะ แต่ว่ากว่าที่จะมาถึงจุดนี้ได้ พระเจ้าก็จัดเตรียม และพระเจ้าก็ค่อยๆ ปรับเปลี่ยนเนาะ ก่อนที่จะมาถึงจุดนี้ได้ ขอย้อนกลับไปนิดนึงเนาะ ขอย้อนกลับไปนิดหน่อย aerlawq. Khoerngae ba arcuiv of khof-ir ma aerlawq. Khoertiv-anr bae maqoe keuv mirnae, khoerngae ba ardov khawf aqdui ha lof-aer zaqguq aerlawq, kharngeur-eu lof-aer aerlawq, ก็เป็นวัยรุ่นทั่วไปเนาะ ก็อยู่ในช่วงนี่แหละ ม.ต้นเนาะ อันนี้คือสภาพ ม.ต้นเลย ม.3 เนาะ Ghoeqdar tiqdar bae dzawrluf nga aerlawq. Teu aqbar de aerlawq, สภาพนี้นะ ยับเยินเนาะ แตก arlawq, อันนี้สภาพเมื่อก่อนนะ โอเค นี่เนาะ โอ้ย หัวเราะทำไมเนี่ย หล่อขนาดนี้ โอ้ย เมื่อก่อนฮิตนะเนี่ย ทรงนี้เนี่ย รู้ไหม ทรงนี้นี่นะ ตรงนี้นี่แบบไม่มีใช่ไหม แล้วมันก็ตั้งอย่างเงี้ย แล้วมันเป็นอย่างเงี้ย เมื่อก่อนฮิตนะ โอ้โห ทรงนี้นี่ ไม่อยากบอก พี่ตัดเอง พี่ดูกระจกแล้วก็ อย่างงี้ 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 เนี่ย อันนี้ไม่อยากจะพูดอะเนาะ นี่ อันนี้ตอนจบ ม.3 เนาะ อันนี้ตอนจบ ม.3 อันนี้ยังมีไอ้เชือกในมืออยู่เลยนะ Teu ghoeqdar ngae jawrjir nga lawr, arcav javluf nga siq lawr. ตอนนั้นเขาทำพิธีเหมือนกับที่โรงเรียนพวกเรานี่แหละ พี่ก็ทำเนาะ ก็เป็นวัยรุ่นทั่วไป ภาพนั้นไม่ให้ดูเยอะเนาะ ภาพนั้นไม่ดูเยอะดีกว่า arlawq. ก็เป็นวัยรุ่นทั่วไปเนาะ Aqcawq lof-aer tov-aer zaqguq lof-aer tov ghae ma arlawq. Aerkhawf yawnyir ngae nae ก็เป็นวัยรุ่นทั่วไปที่ไม่ได้คิดอะไรมาก ที่ไม่ได้คิดอะไรมาก ก็คิดแค่ว่าเราอยากทำเนาะ Pyeuf mawf-eu, zanr mawf-eu arlawq, mr mawf-eu, aqcawq janr mirnae janr-eu yawqjeq arlawq, kharjanr nya-eu janr ma arlawq. Nar, พี่ทำไมถึงเอาภาพเหล่านี้ขึ้นมา เพราะว่าพี่กำลังจะบอกเรื่องราวก่อนที่จะถึง ก่อนที่มาเรียนพระคัมภีร์ ก็เป็นช่วงเวลาที่มันมีเรื่องราวมากมายเกิดขึ้นในตอนนั้น arlawq. Aqjeq mirnae arbar deuq yurdav le nga aernar, teugar lafkhoer bae pyeuflar-euq arlawq. คืนนี้พี่มาในเน้นครอบครัว ก่อนที่มาที่นี่เนี่ย เรื่องราวตรงนี้เนี่ย ครอบครัวเนี่ย แม่อยู่อีกที่หนึ่ง พี่สาวอยู่อีกที่ น้องสาวก็อยู่ น้องสาวนี่อยู่ที่เดียวกันอยู่ ตอนนี้ยังอยู่ที่เดียวกัน คนที่อยู่ด้วยกันก็คือมีพี่ชายเนาะ พี่ชายเนาะ แล้วก็มีน้องสาวเนาะ ในช่วงนี้เป็นช่วงที่อยู่ด้วยกัน แต่ก่อนที่จะอยู่กับพี่ชาย ก่อนที่จะอยู่กับพี่ชาย พี่อยู่กับแม่พี่ถึง ป.4 อยู่กับพี่สาวพี่ถึง ม.2 อยู่กับพี่ชายพี่จาก ม.2 จบ ม.3 แล้วก็อยู่ต่ออีกนิดนึง แล้วก็มาเรียนพระคัมภีร์ ช่วงเวลาที่พี่เริ่มเสียที่สุดคือช่วงเวลาที่พี่ไม่ได้อยู่กับพี่สาวนะ พี่ก็เป็นคนหนึ่งที่ไม่มีพ่อ ไม่มีพ่อที่คอยจับให้อยู่เป็นกลุ่ม เพราะฉะนั้นทุกคนก็พยายามหา พยายามช่วยให้ลูกๆ เนี่ยเติบโต แม่ก็ไปเอาสามีใหม่ เพื่อที่จะดูแลเรา แม่ไปเอาสามีใหม่ แม่ไปอยู่ตาก แม่เอาน้องสาวไป พิ้ว ไปอยู่ตาก ส่วนพี่บอกว่าพี่อะคิดถึงพี่สาว พี่รักพี่สาว พี่ก็มาอยู่กับพี่สาวที่พะเยา พิ้ว หายไป ส่วนพี่ชายพี่ตอนนั้นก็เกเร มีพี่สะใภ้แล้ว พี่สะใภ้ก็เป็นพี่สาวของอดุลลุมนี่แหละเนาะ เราเป็นญาติกัน เขาก็ไปอยู่เชียงราย คืออยู่คนละจังหวัดเลย arlawq, tiq ghaq tiq coer jawr-e arlawq, อยู่คนละจังหวัด อยู่คนละที่ ไม่เคยคิดว่าวันหนึ่งจะอยู่ด้วยกันได้เนาะ แล้วพี่จะเล่าถึงตอนที่พี่เกิดปัญหาตรงนี้ แล้วพี่มาอยู่กับตรงนี้เนาะ พี่มาอยู่กับพี่ชายแล้ว ก่อนที่จะเรียนพระคัมภีร์คือพี่อยู่กับพี่ชายแล้ว พี่ขอเล่าตรงนี้เลย ก็ตอนที่พี่อยู่กับพี่ชาย เราเนี่ยมีปัญหาหลายอย่างตั้งแต่ตรงรุ่นนี้ มีปัญหาตั้งแต่รุ่นของพี่สาวกับพี่ชาย เพราะว่าเราสองคนเป็นรุ่นหลัง เขามีปัญหากันมานาน จนเราเติบโตแล้วเราไปอยู่กับเขา ทำให้สองคนเขาก็มีปัญหาไม่เข้าใจกัน เวลาเจอหน้ากันก็ทะเลาะกัน ตั้งแต่สมัยตอนที่พี่ยังไม่มาเรียนพระคัมภีร์ เราสองคนก็อยู่ด้วยกันมาก็ตาม อยู่กันแป๊บเดียวแล้วก็แยก เจอกันก็ตีกัน ทะเลาะกันเนาะ ตั้งแต่เด็กเหมือนกัน พี่เคยเอาแก้วกรีดแขน จนตอนนี้ยังมีแผลเป็นอยู่นะ ตอนเด็กๆ อะ โมโหแล้วก็อย่างเงี้ย กรีดน้องสาวตัวเองอะ เป็นแผลยาวเลย ยาวอย่างเงี้ย จนตอนนี้ตอนโตก็ยังมีอยู่นะ อันนี้ โอเค ก็จากที่พี่เกิดปัญหาต่างๆ ครอบครัวตอนนี้ต่างคนต่างแยกย้ายไปอยู่คนละที่แล้ว พี่ก็มีช่วงเวลาที่พี่ได้มาเรียนพระคัมภีร์นะ ช่วงเวลาที่พี่ได้มาเรียนพระคัมภีร์เนี่ย เป็นตอนที่พี่ 2017 อายุจะเข้า 17 ปี พี่เขาเปิดเรียนตอนเดือน 5 แล้วก็พี่ 17 ปีตอนเดือน 10 เนาะ อันนี้ภาพแรกสุดเลย ภาพแรกสุดที่พี่มานี่เลย มาถึงปุ๊บ ถ่ายชุบ ภาพแรกสุดเลยนะ Ardanqbae bar mae deuq, yaerdawq khawqnymr bae tafler oe nar tafler tawq-anr danqbae bar mae. Arlawq, 2014 khof ngae lawr. Heugar bae, heugar bae maeqshi tawq. อันนี้ก็เป็นช่วงที่รับน้องใหม่เนาะ Jarlif jawryaq yawshuif bae hageuf ngae lawr. นี่เนาะ เฮ้ย ตอนนั้นยังหล่อนะ บอกให้ หล่อๆ ตึงๆ นะ โอเค นี่ อันนี้ก็เป็นภาพเนาะ เอ้ย เนาะ ขอหน่อย ขอหน่อย โอเค นี่ ก็ ภาพเรื่องราวเหล่านี้เนี่ย เป็นตอนที่เรามาอยู่ใน Jarlif jawrlar-euq arlawq, เป็นช่วงที่เรามาเรียนพระคัมภีร์เนี่ย พี่มาเรียนพระคัมภีร์ปุ๊บ พี่ตั้งเป้าหมายอยู่หลักๆ อยู่สองอย่างเลย หนึ่งคือเปลี่ยนแปลงชีวิตตัวเอง สองคืออธิษฐานเผื่อครอบครัวเนาะ พี่ไม่เคยคิดว่าวันหนึ่งพี่จะต้องมาเป็นสล่า พี่ไม่เคยคิดว่าวันหนึ่งเนี่ยพี่จะต้องไปเป็นผู้ดูแลโบสถ์หรือว่าอะไร แต่พี่แค่คิดอย่างเดียวว่า พี่ขอเปลี่ยนแปลงชีวิต ขอเรียนรู้พระคำของพระเจ้า arlawq. Jarlif jawrlar danqbae taf nar, saqlaq pyeuf laer maqnoeq-aq arlawq. Aerkhawf Miqyaer-euq dawqkawq dzawgeuf-awr nae yawqha daefzir par mawfnya, yawqha-euq zawqjir-anr bae bimuiq mawfnya laer yawma ma nyiq jeq guiqlanq shar nae nymr keuvni arlawq ghaeluf-eu garkawv pyeuf ma arlawq. ช่วงระหว่างที่พี่เป็นนักศึกษาเนี่ย พี่อธิษฐานอยู่หลายครั้งเนาะ พี่เรียนอยู่ 3 ปี ปีที่ 1 พี่ยังไม่กลับบ้าน พี่ยังไม่กลับบ้าน เพราะว่าพี่รู้ว่าครอบครัวพี่มันสภาพไม่โอเค พี่ก็ไม่โอเค พี่กลับบ้านก็ไม่มีความสุข พี่เริ่มกลับไปในปีที่ 2 เทอม 2 พี่เริ่มนัดครอบครัว เริ่มนัดครอบครัว เริ่มนัดกับพี่สาว เริ่มนัดกับน้องสาวว่า ขอกลับบ้านได้ไหม ปีละครั้ง ไปอธิษฐานเผื่อแม่ ไปอธิษฐานเผื่อครอบครัวนะ เป็นครั้งแรก ครั้งแรกที่เจอ นี่แหละที่มีภาพพี่ชายครั้งแรก ครั้งนี้นี่ โอ้โห ไปถึงบ้านปุ๊บ โอ้ ไม่อยากอยู่เลย พาขึ้นไปหาพี่ชายไปพูดคุยเพื่อที่จะปรับความเข้าใจกัน เพราะว่าเขามีแผลใจกันมาตั้งแต่สมัยพี่สาวนู้นแล้ว ขึ้นไปบ้านปุ๊บ ขึ้นนั่งปุ๊บ คุยปุ๊บ โง่งา โง่งา แม่ก็ตะโกน อ้า ทุกพี่ชายพี่สาวก็ตะโกน ทะเลาะกัน แม่ก็ร้องไห้ พี่สาวก็ร้องไห้ พี่ก็โมโห อะไร โอ้โห บ้านจะพังแล้ว บ้าน วันนี้นะ อันนี้นะ ดูเวลายิ้มแบบนี้นะ อันนี้เป็นภาพ ภายใต้ของภาพที่ยิ้มนะ บอกให้นะ กลางคืนนี่ร้องไห้น้ำตาแตกกันไปหมดแล้วเนี่ย เนี่ย อาซอเขาไม่รู้จำได้ไหม มีปูจ๋าด้วยเนาะ อันนี้คนในครอบครัวนะ แล้วภาพครอบครัวพี่มีไม่กี่ครั้ง พี่นับครั้งได้เลย จนป่านนี้ภาพครอบครัวที่มีครบพี่ชาย มีแค่ไม่กี่รูป เพราะว่าพึ่ง เพราะว่าอะไร เพราะว่ารักษา ขอพระเจ้า ขอพระเจ้า มีแค่ไม่กี่ครั้งนะ ภาพที่หนึ่งก็มีพี่ชายเนาะ มีพี่ชาย ภาพนี้มีพี่ชาย แต่ไม่มีพี่สาว มีน้องสาว มีพี่แต่ขาดพี่สาว อันนี้เป็นช่วงที่พี่จบเนาะ พี่จบ อาคารตรงเงี้ยแล้วแอมพักเงี้ยมาดิ อร่อย อิ่มเนี่ย คิดว่าจะพูดภาษาอาข่า ไม่พูดแล้วนะเนาะ ขอไทยไปทีเดียวเลยนะ รวดเลยนะ เพราะจะไม่มีเวลาแล้ว อันนี้เป็นรูปตอนที่พี่ intern เนาะ เป็นรูปตอนที่พี่ intern ก็มีโอกาส อันนี้ปีนี้ก็มาเยี่ยมแม่ ก็แต่พี่ไม่ได้กลับไป แล้วเขามาเที่ยวหาที่เชียงราย แล้วพี่ก็ไปแวะเนาะ อันนี้ก็เป็นภาพหนึ่ง แต่นี่ไม่มีพี่ชาย ภาพนี้ไม่มีพี่ชายนะ ครอบครัวเรานี่ มันมีปัญหาหลายอย่างก็เลยเนาะ ภาพนี้ก็เป็นภาพล่าสุดของปีนี้เนาะ ปีนี้มีภาพครอบครัวบ่อยขึ้นเนาะ ปีนี้เป็นหลังสงกรานต์เนาะ ปีนี้นี่เป็นปีสงกรานต์ เฮ้ย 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 มาเห่ออะไรเนี่ย อันนี้หลังสงกรานต์ หลังไข้เสร็จปุ๊บ เราก็พาไปเที่ยวสงกรานต์เนาะ เฮ้ย สนุกมาก แต่ก็ขาดพี่ชายเนาะ ขาดพี่ชาย ภาพนี้ไปกิน เที่ยวเสร็จปุ๊บ ไปกินหมูกระทะ มีไปเที่ยว ไปกินหมูกระทะ แต่ปีนี้มีพิเศษ มีคนหนึ่งเข้ามา แต่แดง แต่ก็ไม่มีพี่ชายเนาะ แต่ก็ไม่มีพี่ชายเนาะ ไม่มีพี่ชาย พี่กำลังให้เราเห็นว่า ทุกครั้ง กว่าที่จะมาถึงจุดนี้ได้ ต้องผ่านการอธิษฐาน ไม่ว่าจะเป็นของตัวเอง ของหลายๆ คนที่เป็นเพื่อนร่วมชั้น ที่เป็นเจ้าหน้าที่เนาะ ภาพล่าสุดที่ถ่ายกับพี่ชายก็คือภาพวันก่อนที่พี่เพิ่งกลับไปในงานแต่งของน้องสาวนะ อันนี้มีครบสี่พี่น้อง ภาพนี้มีครบสี่พี่น้องเลย จริงๆ ภาพนี้ก็มีครบสี่พี่น้อง แต่ภาพนี้เป็น บอกแล้วไง ภายใต้ภาพเนี่ย แต่ภายใต้ภาพนี้ไม่ใช่แบบนั้น Check, check. พี่กระแตคนนี้ก็เหมือนกัน ไม่คิดว่าเขาจะได้กลับมาในครอบครัว เพราะว่าตั้งแต่ที่เขามีปัญหาแล้วก็ออกจากที่นี่ ทุกคนตัดขาดเขาทิ้งไปเลย แล้วแต่เขาว่าเขาจะไปใช้ชีวิตแบบไหน แต่ขอบคุณพระเจ้าที่ปีนี้ที่เขากลับมาหาแม่ แล้วทำให้ครอบครัวของเราไม่มีใครตกหายไปเลย ทั้งหลานสองคนก็อยู่ที่นี่ ก็คืออยู่ในครอบครัว ไม่ได้ตัดใครทิ้ง พี่ชายก็อยู่ร่วมกัน ร่วมแสดงความยินดีกับน้องสาว พี่ขอเป็นพยานคำที่ตรงนี้ แล้วก็ขอจบเลยนะ ล่าสุดที่พี่กลับไป พี่กลัวมาก กลัวมาก กลัวเพราะอะไร ครั้งสุดท้ายที่ทุกคนเจอกันครบหน้าคือครั้งนี้ แล้วก็เป็นปัญหาใหญ่มาก แล้วพี่จะกลับบ้านไปครั้งนี้ พี่กลัวมาก กังวลว่ามันจะไม่ออกมาเป็นแบบนี้ กลัวว่ามันจะออกมาเป็นแบบนี้ เพราะว่าอย่างหนึ่งคือ ถ้าพูดตรงๆ คือน้องสาวพี่แต่งงานเนาะ หมั้นก่อนเนาะ หมั้น ก็พูดตรงๆ ก็คือเขาผิดพลาด แล้วการผิดพลาดเนี่ย พี่กลัวกังวลว่าเวลากลับบ้านไปเนี่ย พี่ชายมีแผลใจกับครอบครัว พี่ชายมีแผลใจกับพี่สาว พี่ชายมีแผลใจกับน้องสาว พี่ชายก็มีแผลใจกับพี่ด้วย แล้วเหตุการณ์ครั้งนี้ที่เราจะกลับไปหมั้นที่บ้านเนี่ย กังวลว่ามันจะพัง พี่ก็โมโหพี่ชาย เพราะก่อนที่พี่จะกลับไป พี่ก็คุยกับพี่ชาย พี่ชายบอกว่า พี่ชายอาจจะเป็นเพราะความโกรธ โกรธน้องสาว ช่วงนั้นพี่ชายบอกว่าจะไม่ไปร่วมงาน แต่พี่กลับไปที่บ้านปุ๊บเนี่ย พี่ชายบอกว่า พี่ชายไม่ได้พูดแบบนั้น แต่ว่าอาจจะเป็นหลายๆ อย่าง แต่ว่าพี่เข้าใจว่าพี่ชายบอกพี่ชายจะไม่เข้าไปร่วมงานแล้ว จะไม่ร่วมงาน ทำอะไรก็ทำไปเลยนะ แต่ว่าพี่ชายจะให้คำปรึกษาเนี่ย พี่ชายบอกแบบนั้น เราทุกคนมอง เราทุกคนสามพี่น้องมองว่าพี่ชายเป็นตัวร้าย มองว่าพี่ชายเป็นตัวร้าย เพราะว่าเขาก็มีความคิดของเขา เขาก็อยากให้น้องสาวดี อยากให้น้องๆ ดี แต่น้องๆ เนี่ยไม่เชื่อฟัง แล้วทำผิดพลาด พอผิดพลาดมาปุ๊บ ภาระก็ต้องตกไปที่พี่ชาย ก็เลยหลายๆ อย่างทำให้เขานั้นมีความน้อยใจ และครอบครัวเรา เราสามคน เราสามพี่น้องที่อยู่ข้างหลัง เราก็น้อยใจพี่ชาย ต่างคนต่างน้อยใจ ต่างคนต่างคิดไปเอง พอพี่กลับไปก่อนปุ๊บ งานแต่งเริ่มวันเสาร์ พี่กลับไปตั้งแต่วันพฤหัส พี่กลับไปปุ๊บ พี่ตั้งใจว่าพี่จะไปพูดคุยกับพี่ชาย แต่ในใจพี่ก็คิดว่าพี่จะไม่คุยกับพี่ชายแล้ว ต่อให้ไม่มีพี่ชายก็ตาม แต่งก็คืออธิษฐานเผื่อก็พอ ไม่มีพี่ชายก็ขอแค่มีพวกเราก็พอแล้ว คิดแบบนี้เลย แต่พอกลับไป ทุกคนก็หนุนใจว่าไปพูดคุยอีกครั้ง อย่างน้อยๆ งานหมั้นอะไรก็ตามเป็นงานมงคล ขอให้เป็นพระสิริแก่พระเจ้า พี่ก็ไปคุย แต่พี่ไปคุยตอนเย็นนะ พี่กลับไปถึงตอนเที่ยงแล้ว พี่ก็ทำใจ แล้วก็รอพี่สะใภ้ด้วย คิดว่าจะคุยทีเดียว ก็ไปคุย พี่ก็กลัวว่าพี่ไปคุยแล้ว พี่ก็จะโมโห เพราะว่าครั้งล่าสุดที่คุยเนี่ย มีน้ำโห มีความไม่พอใจกัน ถ้าพี่ได้ยินว่าพี่ชายจะไม่มา หรือว่าพี่ชายพูดอะไรกับพี่เนี่ย พี่บอกกับแม่พี่ก่อนเลยว่า ผมคิดว่าผมจะคุมอารมณ์ไม่ได้ ผมไม่ไปได้ไหม แม่บอกว่า ไปเลย ยังไงก็ขอให้งานนี้เป็นไปให้ได้ คุมอารมณ์ให้ได้ ถ้าพี่ชายไม่มาก็ลงมาเลย ก็เลยขอพระเจ้าแล้วก็ไป พอไปพูดคุยปุ๊บ อ้าว ตรงกันข้ามเลย พี่ชายไม่ได้โมโหใส่ พี่ชายไม่ได้โกรธ แต่พี่ชายใช้เหตุผล พี่ชายพูดถึงความน้อยใจของแก พี่ชายน้ำตาซึม ทั้งๆที่เป็นผู้ชาย และพี่ชายไม่ค่อยเห็นโมเมนต์แบบนี้กับใครที่ไหน แต่พี่ชายเปิดใจกับพี่ ทำให้พี่นั้นแบบ โอ้ อัศจรรย์ ตรงกันข้าม เฮ้ย เฮ้ย เป็นไปได้ยังไง ครั้งสุดท้ายทั้งหมดที่ไปเจอนี่ ยังทะเลาะกันอยู่เลย เฮ้ย ทำไมพี่ชายเปลี่ยนไปได้ขนาดนี้ ตกใจหมดเลย แล้วพี่ก็เลยคุยกับพี่ชายอยู่ประมาณชั่วโมงกว่า 2 ชั่วโมง คุยเสร็จปุ๊บ เรามั่นใจว่าพรุ่งนี้ถ้าน้องสาวกลับมา ก็อยากให้น้องสาวกับพี่สาวไปไหว้พี่ชาย แล้วก็ฟังถึงใจของเขา พอพรุ่งนี้ไปปุ๊บ พรุ่งนี้ปุ๊บน้องสาวกลับมา พี่สาวกลับมาที่บ้านปุ๊บ ก็กลัว ก็กังวลอยู่ว่าไม่รู้จะเป็นยังไง แต่ก็ให้เขาขึ้นไป แล้วเราก็ไปเดินอยู่บริเวณนั้น ไปเดินเพื่อที่ให้กำลังใจ แต่ตรงกันข้าม พี่ชายไม่ด่าเลย พี่ชายไม่ด่า แต่พี่ชายสอนและให้กำลังใจ ให้กำลังใจเขาแทน ตรงกันข้ามกับทุกอย่างที่คิดไว้ แล้วก็งานหมั้นนี้ก็ผ่านไปได้ด้วยดี มีการสนับสนุนจากหลายๆทาง มีความช่วยเหลือจากพี่ชายด้วยนะ ตอนแรกคิดว่าตัวเองต้องทำทุกอย่าง แต่ตัวเองก็ต้องยังเป็นคนที่นำอยู่นะ แต่ว่ามีความช่วยเหลือเข้ามา ก็เลยทำให้มีภาพที่ ถ้าสำหรับสี่พี่น้องก็เป็นภาพที่ดีที่สุดสำหรับหลายปีที่ผ่านมานะ ภาพนี้เป็นภาพที่ดีที่สุด เป็นความรู้สึกที่ดีที่สุดกับการกลับไปครั้งนี้นะ เพราะฉะนั้นเนี่ย พี่ทำไมถึงบอกเอาเหล่านี้มา ก่อนที่จะมาถึงจุดนี้ พระเจ้าเริ่มเปลี่ยนแปลงจากพี่ก่อน เริ่มเปลี่ยนแปลงจากตัวเราก่อน พี่ไม่เคยคิดว่าพี่ต้องเป็นตัวหลักของครอบครัว เพราะว่าพี่เป็นคนที่สาม พี่ไม่ได้เป็นคนแรก พี่เป็นน้องคนที่สาม พี่ไม่ใช่เป็นพี่คนแรกเลย แต่ตอนนี้กลายเป็นคนหลักที่ดูแลครอบ ไม่ใช่ว่าดูแล กลายเป็นคนหลักที่คุมครอบครัว พี่ชายบอกคำสุดท้ายก่อนพี่กลับมาว่า ถ้าพี่ล้มลง ครอบครัวพัง เพราะฉะนั้นพี่ชายบอกว่าให้พี่จับไว้ให้แน่น พี่ก็เลยรู้ว่าพี่กลายมาเป็นตัวหลัก เพราะว่าอะไร เพราะว่าพระคุณของพระเจ้า เพราะว่าพระคุณของพระเจ้า พี่เรียนจบ พี่มาเรียนพระคัมภีร์ ทุกพี่ชายก็เริ่มเปิดใจนะ เพราะว่าพระคัมภีร์ ช่วงเวลาที่พี่เป็นแบบนี้เนาะ ไม่มีใครเอา ไม่มีใครเอานะ โอเค พี่มีวิดีโอสั้นๆนิดหน่อยเนาะ ให้ดู ไม่มีเสียงไม่เป็นไรเนาะ อันนี้พี่ทำตั้งแต่สมัยนู้นแล้ว ปีที่แล้วหรือว่าสักปีหนึ่งพี่จำไม่ได้เนาะ Aqtmq nar video khoerngae nae janr-eu khoer nga arlawq, maqnoeq taqnya mirnae janr nga laer lawr. Aerkhawf พี่กลับไปเห็นอีกรอบหนึ่งเนาะ ตอนพี่ทำ แต่ว่าพี่ก็เลยอยากให้ดูเนาะ ก็เลยมันเป็นอะไรสั้นๆนิดหน่อยเนาะ อุ๊ย ไปไหนแล้ว โอเค อันนี้ตอนอายุ 13 ปี arlawq, 13 khof ngae arlawq. อันนี้พี่ไปเป็นเด็กหอนะ ตอน 13 ปี ภาพเนี้ยพี่ไปเป็นเด็กหอ ภาพ อุ๊ย อุ๊ย ขอโทษ ขอโทษ อุ๊ย ภาพตอน 13 ปีนี่พี่ไปเป็นเด็กหอที่บ้านฝามเนาะ ที่บ้านฝาม โรงเรียนคริสเตียนไพศาลศาสตร์เนาะ นะ เนี่ย พี่ได้เดือนละ 300 นะ ตอนนั้นพี่อยู่ ม.1 นะ เนี่ย ได้เงิน ได้เดือนละ 300 โอ้โห เยอะมาก แล้วไม่มีทางคนช่วยด้วยนะ ตอนอายุ 14 ปี นี่ อันนี้ปูจ๋านะเมื่อกี้อะ ตัวเล็กนั่นน่ะ ตัวเล็กนี่เป็นปูจ๋านะ นี่ ตอน 15 ปี นี่ โอ้โห ชื่องาโกงแงอะหรอ ตอน 16 ปี เฮ้ย ทำได้ยังไงเนี่ย นะ นี่ ตอนที่เริ่มมาเรียนพระคัมภีร์แรกๆ 17 ปี เราชื่อซีโกงแง เจลิโจล่างอะหรอ นี่ 17 ปีมาเรียนพระคัมภีร์ พอ 18 ปี ก็ขึ้นปี 2 นี่ภาพเป็นภาพของปี 2 นะ พอ 19 ปี ก็ได้ไปแบ่งปันค่ายอะไรอย่างเงี้ย จากเป็นคนที่พูดไม่เก่งด้วยไง ครั้งแรก พอ 20 ปี จบปี 3 นี่ จบปี 3 นี่ พอ 21 ปี ก็จบปี 4 นี่นะ จบปี 4 ก็มีภาพ พอ 22 ปี ก็ได้ภาพนี้เนาะ นี่ 22 ปี ภาพครอบครัวนะ โอเค เห็นไหม เราอยากให้ครอบครัวของเรา อยู่กันพร้อมหน้าพร้อมตาไหม อยากไหม อยากใช่ไหม โอเค พี่เชื่อว่าพระเจ้ามีแผนการนะ พระเจ้ามีแผนการ พี่ลืมบอกอย่างหนึ่งว่า พี่จับคำคำหนึ่งมาตั้งแต่เมื่อก่อนอีกอย่างหนึ่งคือ มีคนคนหนึ่งเคยบอกกับพี่ว่า เรียนพระคัมภีร์ เรียนพระคัมภีร์อะ ถึงแม้ว่าเราไม่เห็นว่าเราได้อะไร แต่จริงๆ แล้ว พระเจ้ากำลังทำงานผ่านตัวเราไปทางครอบครัว พอพี่มาเป็นเจ้าหน้าที่ ก็ได้ยินคำนั้นอีกว่า พี่ก็คิดคำนั้นว่า ถึงแม้ว่าเรารู้สึกว่าเราไม่ได้ทำอะไรให้กับครอบครัว แต่ว่าการที่เรารับใช้เนี่ย พระเจ้ากำลังทำงานผ่านเรานะ พระเจ้ากำลังผ่านเรา ทำงานผ่านเราไปในครอบครัว พี่ไม่ได้บอกว่าครอบครัวพี่สมบูรณ์แบบแล้ว ไม่ได้บอกว่าครอบครัวพี่ดีที่สุดแล้ว แต่ว่ามันดีที่สุด ตั้งแต่ทั้งชีวิตที่ผ่านมา ก็คือปีนี้นะ ก็เลยเชื่อว่าเราทุกคนก็มีครอบครัวที่อยากให้ดีขึ้น เราทุกคนมีความฝัน เราทุกคนมีความต้องการของตัวเองเนาะ เราอธิษฐานแป๊บหนึ่งเนาะ หลับตาด้วยกัน เราอธิษฐาน พระเจ้า เราขอบคุณพระองค์สำหรับวันนี้ พระเจ้า เราทุกคนอยากให้ครอบครัวของเราดีขึ้น แต่ว่าพระเจ้าอยากให้เราดีขึ้นก่อน ขอพระเจ้าที่ทรงโปรดปรับเปลี่ยนชีวิตของเราก่อน พระเจ้า มีหลายอย่างในชีวิตของเราที่เรามองไม่เห็น เราพยายามชี้นิ้วว่า พระเจ้าเปลี่ยนแม่ให้หน่อย พระเจ้าเปลี่ยนพี่ให้หน่อย พระเจ้าเปลี่ยนพ่อให้หน่อย พระเจ้าเปลี่ยนคนนั้นเปลี่ยนคนนี้ให้หน่อย โดยที่เราไม่ดูตัวเองเลยว่าพระเจ้าเปลี่ยนหนูให้หน่อย เปลี่ยนผมให้หน่อย ขอพระเจ้าที่จะทรงโปรด ช่วยเราที่เราจะมองเห็นถึงความผิดของตัวเอง มองเห็นถึงจุดอ่อนของตัวเอง เพื่อที่เราจะเป็นพระพรกับครอบครัว ขอพระเจ้าที่ทรงโปรดช่วยเรา ที่ท้ายนามพระเยซูคริสต์ อาเมน ขอเชิญทีมนมัสการขึ้น เราจะใช้เวลานี้ หากมีใครที่อยากให้อธิษฐานเผื่อครอบครัว Aqsur ghaq yawqha-euq yawfjir-anr gharduq bae guiqlanq bi sharcaw naeq mawf nar khawf lafnyir oedov kar-eu arlawq. ใครที่อยากให้อธิษฐานเผื่อครอบครัวของตัวเอง ใครที่อยากให้อธิษฐานเผื่อเราที่เราจะเป็นคนที่สามารถเป็นพระพรให้กับครอบครัวของตัวเองได้ ขอเชิญ ขอเชิญเนาะ เราอยากอธิษฐานเผื่อ อยากจะอธิษฐานเผื่อเนาะ Guiqlanq sharcaw naeq mawf mir-a arlawq. Aqsur ghaq yawqha-euq yawfjir-anr bae guiqlanq pyeuf naeq-eu tsawrhaq pyeuf naeq mawf nar arlawq, oe-awr nae arlawq, guiqlanq sharcaw naeq ma arlawq. Nar เจ้าหน้าที่ deuq khawf guiqlanq sharcaw naeq taef-a arlawq, oedov nya mae de arlawq. เชิญนะครับทุกคน เชิญ เชิญ ไม่ต้องกลัวเนาะ ไม่ต้องอาย โอเค arlawq, live paw hawluf-eu tsawrhaq deuq khawf arlawq, guiqlanq huiqma de arlawq. Yawqha navluf bae Miqyaer bosav khar nar jawr parmawr dzoer ma arlawq, nymr nar guiqlanq sharcaw aryamq bae anr ler ma arlawq. มาเลย มาเลย ใครที่อยากใช้อธิษฐานเผื่อเนาะ aqsur aqgeu lanq bi sar caw mawf nya. เมื่อแม่คิดถึงพี่แดเนียลาที่ไม่เห็นรักษา แดเนียลามีแผลที่ใจสำหรับไม่มีคุณพ่อ ไม่มีคุณพ่อในชีวิตช่วยเขาสร้างชีวิต ฮะ เขาไม่เคยพบคุณพ่อ ฮะ บางคนในห้องนี้มีพ่อ แต่ไม่ พ่อของคุณขึ้นมาแล้วก็ช่วยคุณสร้างชีวิตไม่ได้ Aqma aernar, ardov daefzir khawf aqda maqjawr, aqda zaqzaq ngae nae maqjawr. Nar, aqda nae cawba-awr, aqda nae maeqnaeq-eu, aqda nae yurgor naeq-eu aryamq maqjav khawf-aq, arlawq. Aqteu mirnae aqdui ha teugar lafkhoer jawr-eu tsawrhaq deuq zaq deuq maqaer, arlawq, ghawqmya ni ghawqmya ghaq, arlawq, tawvlaer ghae-eu lafkhoer jawrluf-aq. และแดเนียลารักครอบครัว แล้วก็อยากช่วยครอบครัว แต่แดเนียลายังไม่สมบูรณ์ แดเนียลาต้องยอมกับพระเจ้า เปิดใจให้ความรักของพระเจ้ารักษาแผลที่อยู่ที่ใจ Arlawq, ngar aqma, ngar ngaq-euq yawqjir lafkhoer bae cawba mawf lawr khawf, ngar maqbyan lar-euq siq mirnae, Miqyaer nae lavsav-euq jeq maqza-euq siq mirnae, arlawq, maqcawba ir nya, arlawq, ngar jeqhu ya lavsav-eu jeq ya danqpov-a. แล้วก็แดเนียลาอยู่ที่นี่ 8 ปี แล้วก็มีบางครั้งแดเนียลายอมให้พระเจ้า แล้วก็บางครั้งแดเนียลาสู้กับเรา สู้กับพระเจ้า ฮะ แล้วก็ขึ้นแล้วก็ลง แล้วก็ขึ้นแล้วก็ลง แล้วก็ภายใน 8 ปี พระเจ้ารักษาทีละนิด ทีละน้อย ทีละนิด ทีละน้อย ถึงวันนี้ Nar, arlawq, nar dzeurlaf ngae, dzeurlaf ngae, ngar nar ghawqmya pov Miqyaer bae aryamq bif-awr Miqyaer gar bi mr-eu arpov khawf jav. Aerkhawf ghawqmya pov Miqyaer nae aerkhawf guirdeuv deuv, tsawrhaq yawkaq nae aerkhawf guirdeuv deuv, arlawq, tov laer khawf jav-eu, jav khawf-eu, arlawq, nar nymr keuvni teu teu tiv-anr jawrlar-eu teu, arlawq, ghawqmya jeq ya danqpov-a, arlawq. ไม่รู้ทุกคนในห้องนี้ ลึกๆในใจรักครอบครัว รู้ครอบครัวไม่สมบูรณ์ แต่รักครอบครัว แต่ถ้าว่าจะช่วยครอบครัว ต้องยอมให้พระเจ้าเริ่มรักษาคุณ ถ้าว่าคืนนี้อยากออกมาบอกว่า โอ้พระเจ้า รักษาฉันเพื่อฉันช่วยครอบครัวตัวเองได้ Jan maqdeq jeq lawq, yawqghaq navluf teugar lafkhoer jawr-eu, yawqha-euq zawqjir-anr bae gaq mae, yawqha-euq zawqjir-anr bae cawba mawf mae. Aerkhawf yawqha-euq zawqjir-anr bae maqcawba ir khoer, aqdui ha jeqhu nuima pan-anr nae Miqyaer nae lavsav-eu jeq khoer jeqhu ya hageuf-a, arlawq. Teumirnae oedov-awr nae yawqhar yawqha-euq daefzir-anr bae, arlawq, Miqyaer nae jeqhu bi lavsav lar, arlawq. เราจะให้ทีมนมัสการเริ่มนมัสการ แม่อยากให้ทุกคนยืน Khoer nmr ngar siqle laer, ngaq dzawr mr-eu maqngeur, nganyaf zale laer ngar dawq khawf-eu maqngeur ma. Khoer nmr smrsiq Aqda Miqyaer dawq-anr yawdawq dzawr lof-aer mrle nga. Yawqhar yawhuiq smr yawnyir tser khof, Miqyaer mirtsaqzaq-iq gaqdui dui-eu mirnae, aqyawf zarmar tiq ghaq taef khawf bifnaeq lef-eu mae. Zaqmar kharjan tsawrhaq ma-ir zar cawr-iq uqtaf, mqmaq maqbyav zarzir zardaef-eu mae. Sanqpaq Yeqsur-or, nawr noeqmuiq ma. Iqbax pidzae naeqlaf-eu gharduq, Sanqpaq Yeqsur-or, guiqlanq huiqma. Gaq-awr kakhof naeqlaf-eu gharduq, Sanqpaq Yeqsur-or, nawr noeqmuiq ma. Iqbax pidzae naeqlaf-eu gharduq, daef-eu tiqzir nawq guiqlanq noeqmuiq ma. Nawq tsawrmyanr jaceuq ma. Ngaq-euq mawrdo nawq-anr damqnaeq ma. Sanqpaq Yeqsur-or, guiqlanq huiqma. Gaq-awr kakhof naeqlaf-eu gharduq, Sanqpaq Yeqsur-or, nawr noeqmuiq ma. Iqbax pidzae naeqlaf-eu gharduq, daef-eu tiqzir nawq guiqlanq noeqmuiq ma. Nawq tsawrmyanr jaceuq ma. Ngaq-euq mawrdo nawq-anr damqnaeq ma. Daef-eu tiqzir nawq guiqlanq noeqmuiq ma. Nawq tsawrmyanr jaceuq ma. Ngaq-euq mawrdo nawq-anr damqnaeq ma. Ngaq mawrdo.